बेहद की परम महाशांति, बेहद के विश्व सेवाधारी, विश्व कल्याणकारी बच्चे, स्व परिवर्तन से विश्व परिवर्तन करने वाले दादाजी के द्विज तत्व नशीन चाहन के नूर आत्माएं, ऐसे विशेष सेवाधारी आत्माओं को विश्व सेवाधारी माँ का दिल से जात प्यार और नमस्ते। ये वाणियाँ हमारी जो है चलती तो ब्रह्मा कुमारी में है, लेकिन उनको इतनी गहराई समझ में नहीं आती, ना कुछ समझने की कोशिश करते हैं। वाणियों के अंदर तो अनमोल खजाने हैं, बेहद के खजाने हैं, और बेहद के बच्चों के लिए बहुत अच्छी धारणाएं सिखाई हुई है। तो यहाँ क्या लिखा है, डबल विदेशी। तो डबल विदेशी कौन है, जो बाप को पहचानते हैं, जिन्होंने डबल डबल मेहनत की है। कोई बीके पीबीके से होके आए, कोई भक्ति मार्ग में से होके आए, कोई पिछले जन्म में मेहनत करके आए। तो जन्म जन्म की मेहनत का फल है डायरेक्ट बाप से मिलना, डायरेक्ट बाप की पहचान होना। तो जिन्होंने बेहद के दादाजी को जाना, उनको डबल विदेशी कहेंगे। तो डबल विदेशी बच्चों को उनके अंदर बेहद की विशेषताएं हैं, सर्व की विशेषताओं को बेहद के कार्य में लगाने वाले। जो भी विशेषताएं हैं, कौन सी विशेषताएं बेहद के बच्चों में, त्याग तपस्या करने की विशेषता, और सबसे बड़ी विशेषता बेहद के दादाजी को पहचानने की विशेषता। तो पहचानने की विशेषता है तब तो कार्य में लगाया ना दादाजी ने उनको, उनके दादाजी को पता है कि इनके संकल्पों से ही परिवर्तन होगा। और बेहद के बच्चों में इतनी ताकत है। तो सर्व विशेषताओं को बेहद के कार्य में लगाने वाले और बेहद की स्थिति में स्थित करने वाले डबल विदेशी बच्चों से मिलने आए हैं। बाप किसके लिए आए हैं धरती पर, डबल विदेशी बच्चों के लिए, जिनके द्वारा परिवर्तन होना है, उनको कहेंगे डबल विदेशी। सभी बच्चे दूर दूर से अपने स्वीट होम में पहुंच गए हैं, जहां सर्व प्राप्तियों का अनुभव करने वाला करने का स्वतः ही वरदान प्राप्त होता है। क्या जिन्होंने दादाजी को पहचान लिया, वो कहीं भी रहते हैं, उनको स्वतः ही हर प्राप्ति का वरदान प्राप्त हो जाता है। उनको ऑटोमेटिकली वरदान प्राप्त हो जाता है बिना मेहनत के, सिर्फ निश्चय और पहचान से। जहाँ सर्व प्राप्ति का अनुभव करने का सदैव वरदान प्राप्त होता है, ऐसे वरदान भूमि पर वरदाता बाप से मिलने आए हैं। देख रहे हैं, भारत में नजदीक रहने वाली कई आत्माएं अभी तक प्यासी बन ढूंढ रही हैं। कौन ढूंढ रहा है, वहां भी जो बेहद की आत्माएं होंगी वो अभी तक ढूंढ रही है प्यासी बन के, भारत में नजदीक रहने वाले। तो भारत के नजदीक रहने वाले मना 9 लाख आत्माएं जो हैं, उनमें से कोई आत्मा विशेष बेहद की भी होगी, तो वो आत्माएं अभी तक प्यासी बन के ढूंढ रही है, मगर मिलने का रास्ता बुद्धि का ताला बंद किया हुआ है। माया इतनी जबरदस्त है, जो माया के ठेकेदार, परिवर्तन के ठेकेदार है ना, वाणी में बोला हुआ है विश्व परिवर्तन के ठेकेदार, उन्होंने सबकी बुद्धि का ताला बंद कर रखा है। लेकिन कोई बात नहीं, उनका भाग्य ऐसा है ना, भाग्य में नहीं है तो आप क्या कर सकते हो। तो भारत में नजदीक रहने वाली कई आत्माएं अभी तक प्यासी बन ढूंढ रही है, लेकिन साकार रूप में दूर दूर से रहने वाले डबल विदेशी बच्चों ने
दूर से ही अपने बाप को पहचान लिया और अधिकार को पा लिया। दूर वाले समीप हो गए और समीप वाले दूर हो गए। जो विश्व में शोर मचाते थे भगवान आया भगवान आया, वो दूर हो गए और दूर वाले समीप हो गए। दूर वाले समीप ना घर वाले रह गए और बाहर वाले ले जाएंगे। बाहर वाले मना जो घर गृहस्थ में रहने वाले। तो डबल विदेशी बच्चों ने दूर से ही अपने बाप को पहचान लिया, अधिकार को पा लिया। दूर वाले समीप हो गए और समीप वाले दूर हो गए। ऐसे बच्चों के भाग्य की कमाल देखकर बाप हर्षित होते हैं। डबल विदेशी बच्चों को विशेषताओं पर रू रिहान कर रहे हैं भारतवासी बच्चों की भी, भारतवासी बच्चों की और डबल विदेशी बच्चों की, दोनों की अपनी अपनी विशेषता थी, उनकी भी विशेषता है। वो इतने पक्के हैं कि अपनी जगह से हिल नहीं रहे। तो आज बच्चों की, भारतवासी बच्चों की और डबल विदेशी बच्चों की, दोनों की अपनी अपनी विशेषता थी। उन्होंने भी डंका बजाया भगवान आया करके, लेकिन भगवान कहाँ है वो नहीं पता। आज बच्चों की कमाल के गुण गा रहे हैं, त्याग किया किया और बाकी क्या लिया। लेकिन बच्चों की चतुराई देखकर त्याग के बिना बाकी के बाकी नहीं, बच्चों की चतुराई देख रहे थे कि त्याग भी बिना भाग्य के नहीं किया। सौदा करने में भी पक्के व्यापारी हैं, पहले प्राप्ति का अनुभव किया। बेहद के बच्चों ने सबसे पहले प्राप्ति का अनुभव किया, अच्छी प्राप्ति को देख व्यर्थ बातों का त्याग किया। तो छोड़ा क्या और पाया क्या, उसकी रिजल्ट निकालो। तो क्या रिजल्ट निकलेगी, एक छोड़ा और पद्म गुना पाया। यह छोड़ना हुआ या पाना हुआ। हम आत्माएं विश्व की ऐसी श्रेष्ठ विशेष आत्माएं बनेगी, डायरेक्ट बाप के संबंध में आने वाले बनेंगे। ऐसा कब सोचा था, नहीं सोचा था। धर्म पिताओं के फॉलोअर थे, दाना के बजाय टाली में अटक गए थे। अब क्या करना है, अब विश्व को परिवर्तन करना है। डबल विदेशी बच्चों की विशेषताएं हैं, वही विश्व को परिवर्तन करेंगे, वही परम शांति के संकल्प डालेंगे। परम शांति का जो संकल्प है, जब कहते जैसे गुंबद में आवाज लगाते हो ना, तो गुंबद में आवाज कैसे फैलता है, इसी तरह से आपको बेहद के गुंबद में जाके दादाजी की याद में बेहद की परम शांति के अगर दो चार संकल्प भी डाले तो अनंत अनंत संकल्प होके सब जगह जाएंगे और सारा वायुमंडल को परिवर्तन कर देंगे। इतनी शक्ति बेहद के बच्चों में है, परम महाशांति, बेहद परम महाशांति। बेहद माँ बेहद पिल्लल की తండ్రిని తెలుసుకునేటువంటి విశేషత అన్నిటికంటే గొప్ప విశేషత. త్యాగము తపస్సు చేసేటువంటి విశేషత కూడా బేహద్. ఈ యొక్క విశేషత కార్యక్రమంలో వినియోగించి బాపుని ప్రత్యక్షం చేసేవాళ్లే డబుల్ విదేశీ ఆత్మలు. వీరి లోపల ఈ విశేషతలు బేహద్గా ఉంటాయి అని చెప్తూ ఉన్నారు మా. దీనికి సంబంధించిన హిందీ వీడియో మీరు ఇప్పటివరకు విన్నారు, దీనికి తెలుగు అనువాదం. బేహద్కే బేహద్ పరం పరం మహాశాంతి హే మహాశాంతి హే మహాశాంతి హే. బేహద్ విశ్వసేవాదారి, బేహద్ విశ్వ కళ్యాణకారి. పిల్లలకి స్వపరివర్తనతోటి విశ్వ పరివర్తన చేసేటువంటి ఆత్మలకి దాదాజీ యొక్క హృదయ సింహాసనం మీద ఉన్నటువంటి ఆత్మలకి, విశ్వం మొత్తానికి వెలుగు లాంటి ఆత్మలకి, ఇలాంటి విశేష సేవాదారి ఆత్మలకు విశ్వ సేవాదారి మా హృదయపూర్వకంగా ప్రియస్మృతులు మరియు నమస్తే. యాద్ ప్యార్ నమస్తే అంటూ ఉన్నారు. ఇంకా మా చెప్తున్నారు, ఇది వాణి ఏదైతే మనం వింటూ ఉన్నామో
బ్రహ్మ కుమారిసులో చెప్పబడిన అవ్యక్తవాణినే. దీని లోపల చాలా గుహ్యాతి గుహ్యమైన రహస్యం ఉంది. చతురం బపుజి నానురం గాడ్ రేజస్ తోటి నడిపించినటువంటి వాణీలు. దీన్ని అర్థం చేసుకోవటానికి బేహద్దుగో భావార్థం తీసుకోవటానికి ప్రయత్నం చేద్దాము. వాణి లోపల అమూల్యమైన జ్ఞాన రత్నాల యొక్క ఖజానా ఉంది. బేహద్ ఖజానా బేహద్ పిల్లల కోసం చాలా మంచి ధారణ పాయింట్స్ నేర్చుకోవాల్సినవి కూడా చాలా ఉంటాయి. ఇక్కడ ఈ అవ్యక్త వాణిలో రాయబడి ఉంది డబల్ విదేశీయులు అని. డబల్ విదేశీయులు ఎవరు అంటే ఎవరైతే తండ్రిని గుర్తించారో వాళ్ళు డబల్ విదేశీయులు. వాళ్ళు భలే ఎక్కడన్నా ఉండనియండి, బీకేలో కానీ పీబీకో నుండి వచ్చిన వాళ్ళైనా సరే, భక్తి మార్గం నుండి వచ్చిన వాళ్ళైనా సరే, బీహద్ బాపు అల్మైటి అధాటి వచ్చారు అని తెలుసుకోవటం తెలుసుకునేవాళ్ళు. భలే ఈ జన్మలో కాకపోయినా పూర్వజన్మలో కూడా తెలుసుకొని పురుషార్థం చేసి కష్టపడి వచ్చినటువంటి వాళ్ళు కూడా ఉన్నారు. అనేక జన్మల యొక్క శ్రమ ఫలితము బాపుని పొందటం, భక్తికి ఫలితం జ్ఞానాన్ని పొందటం. కొంతమంది డైరెక్ట్గా తండ్రిని కలుసుకున్నారు, డైరెక్ట్గా బాపుని గుర్తించారు, బీహద్ బాపుని తెలుసుకున్నారు డబల్ విదేశీ పిల్లలు. డబల్ విదేశీ పిల్లలు అనగా బేహద్ విశేషత కలిగిన వాళ్ళు. సర్వ విశేషతలు బేహద్ కార్యక్రమంలో ఉపయోగించేవాళ్ళు. ఎవరి దగ్గర ఏ విశేషతలు ఉన్నాయో అది బాపుని ప్రత్యక్షం చేయటానికి ఉపయోగపెట్టండి. త్యాగము తపస్సు చేసేటువంటి విశేషత అన్నిటికంటే చాలా గొప్పది. బేహద్ దాదాజీని గుర్తించేటువంటి విశేషతే ఇంకా గొప్పది. గుర్తించటతోటే మీరు ప్రాప్తిని పొందగలుగుతారు. దాదాజీ తోటి కనెక్షన్ జోడించుకున్నప్పుడే పవర్ అనేది వస్తూ ఉంటుంది. ఆయన ఎవరు ఏంటో తెలిసినప్పుడే కదా ఆయనతో కనెక్షను జోడించేది. కాబట్టి ఎప్పుడైతే దాదాజీని తెలుసుకుంటారో వాళ్ళ సంకల్పాల్లో కూడా పరివర్తన వస్తుంది. బేహద్ పిల్లలు చాలా శక్తిశాలి ఆత్మలు. సర్వ విశేషతలను బేహద్ కార్యక్రమంలో ఉపయోగించండి. బేహద్ స్థితిలో స్థిరంగా కండి. డబుల్ విదేశీ పిల్లలకు నువ్వు కలుసుకోవటానికే తండ్రి వచ్చారు. బాపు ఎవరి కోసం వచ్చారు ఈ భూమి మీదకి? డబుల్ విదేశీ పిల్లల కోసం. అంటే ఎవరైతే రెండు గోడలు దాటి అంటే భక్తి జ్ఞాన మార్గాలను వెతుక్కుంటూ వెతుక్కుంటూ తండ్రి దగ్గరికి వచ్చిన వాళ్ళు. ఎవరి ద్వారా అయితే పరివర్తన జరిగేది ఉందో, ఎవరైతే ఈ పరివర్తన కార్యక్రమానికి నిమిత్తం అవుతూ ఉంటారో వాళ్ళనే డబల్ విదేశీయులు అని అంటూ ఉంటారు. విదేశము అంటే స్థూలమైన దేశ విదేశాలని కూడా కాదు. అంటే పిల్లలు ఎక్కడెక్కడి నుంచో దూరం నుండి తన స్వీట్ హోమ్కి చేరుకున్నారు. ఎక్కడైతే సర్వప్రాప్తుల యొక్క అనుభూతి ఉంటుందో స్వతహా వారికి వరదానం అనేది లభిస్తూ ఉంటుంది. దాదాజీని గుర్తించటము అంటే సామాన్యం కాదు. వారికి స్వతహానే సర్వప్రాప్తులు వరదాన రూపంలో లభిస్తూ ఉంటాయి. ఆటోమేటిక్గా వరదానం లభించేదే ఉంది. శ్రమ లేకుండా కేవలం నిశ్చయము మరియు నషాతోటి ఎవరైతే ఉంటారో వారు సర్వప్రాప్తుల్ని పొందగలుగుతారు. అనుభవం చేసుకున్నటువంటి ఆత్మలు స్వతహానే వరదానాన్ని పొందుతూ ఉంటారు. ఇలాంటి వరదాన్ని మరి భూమి పైన వచ్చిన వరదాత బాపుని కలుసుకోవటం కోసం తండ్రి వచ్చారు. భారతదేశంలో దగ్గరగా ఉండేటువంటి వాళ్ళు చాలామంది ఉన్నారు. కానీ దప్పిక్కొని పూర్తిగా వెతుకుతూ వచ్చిన వాళ్ళు బేహద్ పిల్లలు. వెతికారు, తండ్రి లభించాడు, బాపుని గుర్తించారు, బాపుకు సమీపంలో చేరుకున్నారు 900,000 మంది ఆత్మలు. వారిలో ఇంకా విశేషంగా బేహద్ ఆత్మలు ఇంకా ఉన్నారు. ఈ యొక్క విశేషమైన బేహద్ ఆత్మలు తండ్రికి సమీపంలో సన్ముఖంగా ఉంటూ ఉంటారు మన్ బుద్ధితోటి. ఒకవేళ కలుసుకునే మార్గము బుద్ధి యొక్క తాళం బంద్ అయిపోయిందనుకోండి, మాయ వాళ్ళని జబర్దస్త్గా తన వైపుకు లాక్కొని వెళ్ళిపోతూ ఉంటుంది. ఇంకా ఎదురు దెబ్బలు తినాల్సి కూడా వస్తూ ఉంటుంది. చూడండి ఎంత మంచి మహావాక్యాలు వాణీలలో చెప్పడం జరిగిందో. విశ్వ పరివర్తన అనే బాధ్యత తీసుకున్నారు. ఇటువంటి వారందరికీ బుద్ధి తాళం బంద్ అయిపోయిందనుకోండి, వాళ్ళకి అసలు తెలియనే తెలియదు. ఇంకా భాగ్యం ఏం పొందుతారు? వారికి భాగ్యంలో లేదు.
మీరు మాత్రం ఏం చేయగలుగుతూ ఉంటారు? భారతదేశంలో ఉన్న ఆత్మలందరూ భారతదేశంలో అవతరించిన భగవంతుణ్ణి గుర్తిస్తున్నారా? లేదు కదా. సమీపంగానే ఉంటారు, ఇంటి పక్కనే ఉంటారు, ఇంటి ఎదురుగా ఉంటారు, ఇంట్లో ఉన్నవాళ్ళు కూడా భగవంతుణ్ణి గుర్తించలేరు కదా. సమీపంలో ఉన్నవాళ్ళే గుర్తించలేరు, దూర దూరం నుండి గుర్తిస్తారు అని కూడా మురళీ పాయింట్ ఉండేది. కాబట్టి సాకార రూపంలో దూర దూరంగా ఉన్నారు డబల్ విదేశీ పిల్లలు. తండ్రిని గుర్తించేశారు, అధికారాన్ని పొందారు. దూరంగా ఉన్నటువంటి ఆత్మలు సమీపంలోకి వస్తారు, సమీపంలో ఉన్నవాళ్ళు దూరంగా వెళ్ళిపోతూ ఉంటారు. ప్రపంచం వాళ్ళందరూ కూడా మొత్తుకుంటూ ఉంటారు, భగవంతుడు వచ్చేశారు, భగవంతుడు వచ్చేశాడు అని. దూరంగా ఉన్నవాళ్ళు ఆగమేఘాల మీద తండ్రి జ్ఞానాన్ని వింటూ సమీపంలోకి వస్తారు. కానీ దగ్గర ఉన్నవాళ్ళు చెవులు మూసుకొని కూర్చుంటారు, అర్థం చేసుకోలేరు. అందుకనే చెప్పారు కదా, బయట వాళ్ళు అందరు వాళ్ళే రహజాయింగే, బాహరు వాళ్ళంకో లే జాయింగే అన్నాడు. ఇంట్లో ఉన్నవాళ్ళు దగ్గరగా ఉన్న వాళ్ళందరూ అక్కడే ఉండిపోతారు. బయట నుండి వచ్చిన వాళ్ళు, దూర దూరం నుండి వచ్చినటువంటి వాళ్ళు గృహస్థంలో ఉంటూ పురుషార్థం చేసేటువంటి ఆత్మలు తండ్రితో పాటు వెళ్ళిపోతారు. వీళ్ళనే డబుల్ విదేశీ పిల్లలు అని అంటున్నారు. అధికారం పొందేశారు వీళ్ళు. దూరంగా ఉన్నవాళ్ళు సమీపంలోకి, సమీపంలో ఉన్నవాళ్ళు దూరంగాను, అంటే ఇది కమాల్ కదా, అద్భుతం కదా. ఎవరైతే బేహద్ భాగ్యాన్ని పొందుతారో వారిని చూసి బాపూజీ కూడా హర్షిస్తూ ఉంటారు. డబుల్ విదేశీ పిల్లలు విశేషమైన ఆత్మలు, ఆత్మిక గులాబీలు. అలాంటి వాళ్ళతోటి బాపూజీ ఆత్మిక సంభాషణ చేస్తూ ఉన్నారు. భారతవాసి పిల్లలు ఎవరు అంటే కుంభకర్ణులు. వాళ్ళు చెవులు మూసుకొని అజ్ఞానం అనే అంధకారంలో నిద్రపోతూ ఉన్నారు. విదేశీయులు వచ్చి భారతీయ కుంభకర్ణుల్ని మేల్కొలుపుతారనే పాయింట్ ఉన్నది. చూడండి ఎంత పక్కాగా ఉందో, తన ప్రదేశంలో ఉన్నా కూడా భగవంతుణ్ణి గుర్తించకుండా ఉన్నారు. కుంభకర్ణుని కదిలించినా కూడా లెగవరు. అలాగే ఉన్నారు ఈనాటి భారతవాసీలు. భారతవాసీలు అంటే ఎవరు? బీకేలు. పిల్లలు, డబుల్ విదేశీ పిల్లలు వారి వారి యొక్క విశేషతల అనుసారంగా డంకా బజాయిస్తూ ఉన్నారు, భగవంతుడు వచ్చారు, భగవంతుడు వచ్చారు అని. బా పాగయ్య, బా పాగయ్య. భగవంతుడు ఎక్కడున్నారు అందరికీ తెలియటం లేదు. పిల్లలైన మీకు తెలిసిపోయింది. ఇదే అద్భుతమైనటువంటి గుణం. ఏమేమి చేశారు, ఏమేమి పొందారు మీరు? బీహద్ పిల్లల యొక్క తెలివితేటలను చూసి బాపు కూడా ఖుషి అవుతూ ఉన్నారు. త్యాగము లేకుండా భాగ్యం తయారు కాదు. పిల్లల యొక్క త్యాగము తోటే భాగ్యాన్ని పొందారు అంటూ ఉన్నారు. బాపుతోటి కూడా ఇచ్చిపుచ్చుకునే వ్యాపారం చేస్తూ ఉన్నారు. మీ దగ్గర ఉన్నాయి పనికిరానివన్నీ బాపుకు విచ్చేసి బాపు ద్వారా బేహద్దు ప్రాప్తిని పొందుతూ ఉన్నారు. బేహద్దు పిల్లలకి ఫస్ట్ ప్రాప్తి యొక్క అనుభవం అవుతుంది. మంచి అనుభవాలు చూస్తూ ఉండండి. చూస్తూ కూడా మరి టైంను వేస్ట్ చేయొద్దు. వ్యర్థమైన మాటల్ని త్యాగం చేయండి. వ్యర్థంగా చూడటం వదిలిపెట్టండి. ఒకటి వదిలితేనే ఇంకోటి పొందగలుగుతూ ఉంటూ ఉంటారు. ఎప్పుడైతే రిజల్ట్ బయటపడుతుందో అప్పుడు ఏం వదిలారు, ఏం పొందారు, ఒకటి వదిలారు, పదమాలు పొందారు అనేది మీకు అర్థమవుతూ ఉంటుంది. ఇక్కడ త్యాగం చేయటం, వదిలిపెట్టడం కూడా పొందటం అన్నట్లే. మనం ఆత్మలము విశ్వం యొక్క అజ్ఞాన అంధకారాన్ని తొలగించే వాళ్ళం. శ్రేష్టమైనటువంటి ఆత్మలం, డైరెక్ట్ బాపుతోటి సంబంధంలోకి వచ్చినటువంటి ఆత్మలం. మరి ఈ విధంగా ఆలోచిస్తూ ఉన్నారా? అసలు ఏమని ఆలోచించాం, ఎలాంటిది మనం పొందాము? ఎంతోమంది ధర్మ పితల యొక్క ఫాలోవర్స్ ఉన్నారు, వాళ్లకు ఏమీ తెలియదు నా అంటూ చెప్పేశారు. ఇంకా అలాగే అంటుకుపోయారు ధర్మాల్లో, వాళ్ళు యథార్థంగా చెప్పలేదు. విశ్వాన్ని పరివర్తన చేసే డబుల్ విదేశీ పిల్లల యొక్క విశేషతలు చూడండి. విశ్వ పరివర్తక ఆత్మలుగా, విశ్వ కళ్యాణకారి ఆత్మలుగా పరంశాంతి సంకల్పాలను వేస్తూ ఉన్నారు. పరంశాంతి సంకల్పం ఏదైతే ఉందో అది ఒక అయస్కాంతంలాగా అందరినీ ఆకర్షిస్తూ ఉంటుంది. ఏ విధంగా బెలూన్లో ధ్వని వదిలితే అది రీసౌండ్ ఎలా వస్తూ ఉంటుందో, ఇంకా కుండలో రీసౌండ్ వస్తుంది, గుహలో రీసౌండ్ వస్తూ ఉంటుంది. అదేవిధంగా మీరు బేహద్ ఆత్మలు, మీరు ధ్వనిని ప్రతిధ్వనింపజేసేటువంటి వాళ్ళు. దాదాజీ స్మృతిలో ఉంటూ బేహద్ పరమశాంతి యొక్క శబ్దము, ఒకటి రెండు సంకల్పాలు చేస్తే చాలు, అది అనంత అనంత సంకల్పాలుగా అయ్యి
అన్ని ప్రదేశాలకు వెళ్ళిపోతూ ఉంటుంది. వాయుమండలం మొత్తం కూడా పరివర్తన అయిపోతూ ఉంది. ఇంత శక్తి బేహద్దు పిల్లల్లో ఉన్నది. కాబట్టి ఇప్పుడు మీరు చేయాల్సినటువంటి పురుషార్థం మీరెవరో తెలుసుకున్నారు కాబట్టి బాపుని గుర్తించి మీ విశేషతల్ని విశ్వసేవలో ఉపయోగిస్తారని ఆశిస్తూ ఉన్నాము. పరం శాంతి. బేహద్దుకే బేహద్దు పరం పరం మహాశాంతి హై మహాశాంతి హై మహాశాంతి హై. నమస్తే. ధన్యవాదాలు. బాపూజీ దశరథభాయ్ పటేల్ తెలుగు ఛానల్లో మా రోజు తన దివ్య సందేశాల ద్వారా పిల్లలకి జ్ఞానము, యోగము, ధారణ, సేవా సబ్జెక్టులను పరిపూర్ణం చేస్తూ ఉన్నారు. కాబట్టి మీరు మా ఛానల్ని సబ్స్క్రైబ్ చేసి గంట సింబల్ని ప్రెస్ చేస్తే నోటిఫికేషన్ రూపంలో మీరు ఒక వీడియోలను పొందవచ్చు. ప్లేలిస్ట్లో కూడా దివ్య సందేశాలు, బాపూజీ అద్భుత జ్ఞానము, అనంతభాయ్ మోటివేషన్ ఇన్స్పిరేషన్ వీడియోలు ఉన్నాయి. మీరు జ్ఞానం వింటూ ముందుకు వెళుతూ మరి డబుల్ విదేశీలుగా తండ్రిని ప్రత్యక్షం చేస్తారని ఆశిస్తూ ఉన్నాం.